แล้วเนาะ ก็เลขอยู่ในกลุ่มของสามตัวเลย เอฟซีก็จับเอาเนาะ จับเอา นี่พ่อยังพ่อก็มักคือกันแบบนี้ เออ พี่น้องเฮาสิบ่ได้ลง เอาในนี่ล่ะ บ่ต้องเอาหลายตัวว่ะ ครับ เลขออกอยู่ในนี่แหละ แม่นถ้ามันบ่ออก 615 ก็ออก 248 นั่นล่ะเลขนี่ เพราะว่ามันเถียงกันสองคืนซ้อนให้พ่อได้ยินนี่นะ พ่อมัน ครับ เออ มันเว้าแบบบ่ได้แปลเลย มันก็จำได้หมดเนาะ ครับ หมอหนึ่งอะว่า มันสิมาอยู่บ่ 615 หมอหนึ่งว่า เป็นหยังมันสิบ่มา มันออก ดีบ่ดีมันสิออก 516 ซ้ำจอก มันสิเว้ากัน บัดนี้ทั้งที่มันเว้ามาหลายนี่คือมันเน้น 615 นั่นหลาย เน้นๆ เลย ครับ เน้นเลย ว่าคันมันได้ย้ำคำนี้พ่อก็ว่าไปอยู่นะ เนี่ยมันสิเป็นคือเที่ยวก่อนเห็นบ่ ครับ ว่าหลวงพ่อไปเขียนให้น่ะ แม่นๆ เออ บัดสิไป ย่างไปได้สองสามก้าว ยังกลับคืนมาย้ำพ่ออีกอยู่ มึงอย่าลืมให้เขาซื้อให้ได้เด้อ 894 นี่ มันก็ออกอีหลี ก็บ่แม่นได้สิออกก็ออก มันก็ออกเลขต่างประเทศไปเนาะ ยังมาเตะออกเลขใหญ่อีกสามตัวนะ เที่ยวนี้พ่อก็ว่ายังออกอีกทีนี้ นะ ครับ เป็นจังซี่ ออกอยู่ดอก อ่ะ เออ มันบ่หลายตัว ครับผม แบบโชว์เอฟซีเบิ่งซะหน่อยพ่อ เออ เอฟซีนะครับ ให้เบิ่งเอาเด้อครับ พี่น้องก็เบิ่งให้มันดีๆ เบิ่งให้คักๆ เนาะ ครับ บางคนก็สิว่าอยู่หม่องใดคือบ่เข้าอกเข้าใจ เออ ก็บ่เคยปิดเคยบังไง ก็ให้เบิ่งกันอย่างชัดแจ้ง นั่นน่ะ เห็นบ่ ให้เบิ่งเอา ก็มีแค่นี้ล่ะเลขปู่ เออ แต่ว่าตัวนิมิตคำฝันนี่ หลังจากบวงสรวงเพิ่นนี่ล่ะ เพิ่นเข้าไปบอกตัวนี้ล่ะ น้องจับเอาให้ดีเด้อ นี่ล่ะ นี่ เน้นย้ำเลยนะครับผม หันไปข้างหลังนะ เน้นย้ำเลยนะครับ พี่น้อง แคป แคป เน้นเลยครับ แคป เลย เพิ่นสิได้เข้าอกเข้าใจกัน เอาเบิ่งให้มันคักๆ เอาบัดออกไปแล้ว ผู้ลางคนก็ว่า โอ้ย เบิ่งบ่ชัด เพิ่นว่า เบิ่งบ่เห็น เป็นเลข บางคนก็ว่าเห็นอยู่ แต่บ่ได้ซื้อ คันว่าซั่นมันถืกอยู่ดอก เออ บ่ได้ซื้อนั่น นี่เที่ยวนี้ครับพี่น้อง เฮ้ย สวัสดีค่ะ เที่ยวนี้ก็คือกัน สวัสดีทุกคนนะคะ อาจารย์ขออนุญาต เที่ยวนี้ก็คือกัน ครับ กะอย่าถิ่ม เออ เลขตั้งแต่ต้นงวดนี่ ครับ มันออกลาวไปแล้วล่ะ สามตัวนี่ ออกแล้ว ครับ ที่นี่พี่น้องก็สิมากังวลใจเพราะหยัง กังวลใจว่า นั่นล่ะ มันออกต่างประเทศเพื่อนบ้านไปแล้วได้พอ พอสิบ่เล่น ครับ มันหามันเตะกลับมานี่เฮ็ดจั่งใด หว่างหนึ่งนี่มันออกลาวนี่ สามตัวนี่ 842 นี่ ครับ ตรงๆ มันนี่มันออกไปนี่ก็ได้ตัวนี้ 248 นี่ ครับ มีไผไปห้ามมันได้เนาะ ครับ แม่นครับ อันนี้ล่ะให้เล่นเอาแค่นี้เองนี่ ครับ แนวทาง ตอนนี้เพิ่นเข้าไปย้ำนี่ หลังจากหมอร้องมาลำให้เพิ่นเบิ่งนี่นะ ไปสองคืนซ้อนๆ มันหลายแฮง ครับ พวกนี้ ย้ำ กูก็ว่าคันมันบ่มา 15 มันก็นี่ คันมันลงมันก็ลง 14 แค่นั้นเอง เออ แต่ระวังเนี่ย ปู่ก็ให้ไปแล้ว หมู่มึงโง่ คันว่า มันเว้ากันน่ะนะ ครับ แต่พ่อสิว่าอยู่แล้ว คือเลขมันบ่หลาย ครับ นั่นล่ะ บ่ต้องไปซื้อยายดอก มันมาพ้อก็ไปเห็นแล้วก็ไปซื้อเอาเด้อ ซื้อเอา 15 51 นั่นล่ะ 48 84 เบิ่ง 84 มันออกอะล่ะ อันออกมา มันเป็นไปได้ มันก็สิเป็นเลขสามตัวกับ 248 ครับ เลขงวดนี้มีสี่มาอีก เลขใหญ่ มาอีหลี คันผมฝันมีสี่มาครับ สี่มา สี่อะไรก็ได้ มีสี่ สี่มาแท้ ครับ มันสิเป็นสี่หยัง สิ 48 ซ้ำไปก็บ่จัก ออกสามตัวเด้อปู่เด้อ เสียฟังหมอลำอีกได้บัด ว่าสิให้ได้ เอาวงคณะใหญ่ ฟังหมอลำลงเวทีให้ปู่ได้บัดนี้ งามๆ ลงใหญ่เลยบ่ ชุดใหญ่เลย ลงใหญ่เลย ชุดใหญ่เลย ก็สิได้เฮ็ดตาข่ายให้ปู่นำพร้อม แอนให้แม่มีตาเข้ามาเมี้ยนธูปเมี้ยนหยังบ่ยังบ่ ทำความสะอาดให้ศาล ต้นเทียนใหญ่ก็จนสิหักหมด มันเจาะ มันจิก เออ บ่ยังเลยครับ ตาข่ายเนาะ ตาข่ายห่าง ก็ว่านั่นแหละ ครับ ที่นี่พี่น้องก็คือสิฮู้กันชัดเจนเนาะ ครับ ครับ เออ ก็ให้เวลาตั้งดนอยู่เด้ ถ้าเบิ่งบ่ทันก็จักสิว่าจั่งใด ครับ ก็แสดงว่าบ่ได้ตั้งใจเบิ่งแล้วอะ ครับ ครับ เบิ่งบ่ทัน ถ้าไม่เข้าใจก็กลับไปย้อนดูคลิปเก่าได้นะครับ เอฟซีนะครับ คลิปตั้งแต่ นั่นล่ะ ก็มีแค่นั้นเอง สามตัว สองคู่แค่นั้น เลขบ่หลาย ครับ เออ คือว่ามันบ่ได้ว่าเป็นเลข เว้าซะง่ายๆ บ่แม่นเลขคำนวณ ครับ ครับ แล้วก็บ่แม่นเลขเขียนอีกซ้ำไปอยู่นี่ เออ ผมบ่เอามายุ่งดอกเลขพวกจั่งซั้น บาดมาคำนวณแล้ว เขียนแล้ว เอาโน่นนั่นมาดึงใส่ตัวนี้ มันเป็นเก้าคู่ 10 คู่เนี่ย ผมบ่มักครับ ผมบ่เฮ็ด ก็ให้ส่ำนี้ ปู่เพิ่นให้จั่งใด นิมิตจั่งใด ผมก็ให้พี่น้องไป ครับ ถืกก็คือถืก บ่ถืกก็บ่ต้องไปเสียหลาย ครับ ทุกสิ่งทุกอย่างก็แล้วแต่ปู่จะให้นะครับ เห็นบ่ งวดนี้ปู่บ่ให้ล่าง ปู่ให้แต่บน บ่ให้ล่าง ให้แต่บนอย่างเดียว ปู่ให้แต่บน แต่เอฟซีก็พิจารณา มื้อนี้ วันที่ 14 14 วัน 14 15 14 แล้วปู่ เหลือเวลาอีกวันเดียว ถ้าเบิ่งบัดหน้า เขาไม่ให้เลขล่างต่องวดบ่ ถ้าฟัง ก็ไม่แน่นอนนะ ก็บ่แน่ ครับ กดติดตามไว้เลยนะครับ เอฟซีนะ รอไว้เลยนะครับ คันว่างก็มาก็ได้ บ่ว่างก็บ่เป็นหยัง ย้านยาก คันบ่มีเวลาก็บ่เป็นหยัง ถ้าพ่อฝันปุ๊บไม่พลาดแน่นอนนะครับผม ติดงานก็ต้องมานะครับ เพราะว่าเป็นวินาทีสุดท้าย สองตัวล่าง วันนี้ แล้วแต่ปู่จะเข้าฝัน นี่เมียครูนั่นน่ะ ครูเฮียนเงินออกหอน่ะ ครับผม อันนี้เคยฝันแบบนั้น เออ เพิ่นบอกว่าเลขงวดนี้ถ้าแม่น เพิ่นเว้าแต่มื้อวาน ครับ ถ้าแม่นบ่ออกเลขลาวของเพิ่นนี่ จั่งใดก็เข้าเลขใหญ่ ถืกคักแท้ๆ เพิ่นว่า เพิ่นฝันว่าเขาแห่พ่อน่ะมาจากเฮือนเฒ่าพ่อใหญ่บัว บัดนี้พ่อแม่ก็นุ่งขาวถือขาวก็แขนลูกประคำเขาหามแห่มา มาฮอดสี่แยก เพิ่นมาถามว่าสิแห่ลาวไปไส สิแห่ออกมาศาลปู่ คนนั่นบ่มีหน้าคนบ้านเฮา ครับ มีแต่หน้าคนต่างจังหวัดมาแห่พ่อนี่ ครับ เออ เห็นบอกพ่อว่า โอ้ย เป็นหยัง บุญบารมีเนี่ยเด้อปู่เอ้ย นี่เพิ่นก็ฝันอีก แล้วงวดนี้มีแต่คนฝันดีนะครับ โดยเฉพาะเสี่ยเล่ก็ฝันดีนะครับ ฝันดีหมดเลย ฝันดีกันทั้งหมด ตั้งอกตั้งใจ บางคนก็ว่า คือบ่เห็น มื้อนี้ก็สิได้ฮู้ได้เห็นกันแล้วเนาะ ก็คงสิจำได้อยู่ดอก ให้ซื้อเอา อย่าไปซื้อหลายโต ซื้อเอา 248 นั่นน่ะ เสี่ยงโชค เสี่ยงโชค กับ 615 ครับ พอคิดว่าเลขงวดนี้มันคือศูนย์สิบ่มานะ ถ้าหนึ่งบ่มา ห้ามาดีกว่า ครับ ครับ ปริศนาอีกแล้ว ระวังเอาเด้อ เอฟซี มันมักสิเป็น แต่ว่าเว้าแล้วพ่อก็บ่ได้คิดว่าสิเป็นจั่งซั้น คันเว้ามันตัวใดมันก็เป็นอีหลี คือมื้อ เที่ยวก่อนคือกัน ปริศนาอีกแล้ว เออ พ่อก็พยายามจับขึ้น ก็เลขก็แดงยิ่งคืนเนาะ ครับ เว้าซะ ถ้าสองบ่มา หนึ่งมานี่ เออ หนึ่งบ่มา สองมานี่ คันยามแลงมามันออกจั่งใด ออก 21 เนาะ งวดนี้ก็คือกัน ถ้าบ่มา 15 มันก็ออก 16 ครับ หนึ่งบ่มา หกมาอยู่นี่ มื้อแลง มื้อแลง ครับ มื้อแลง จับจุดได้ เอฟซี พ่อแต่พูดแบบ พี่น้องจั่งใดก็ บ่สิว่าใส่สองตัวล่าง มันบ่มีดอก เพิ่นให้จั่งซี้ พ่อก็ให้จั่งซี้ ให้เอฟซีจับเอาเอง เออ คือพ่อก็บ่ฮู้นะ เพิ่นให้จั่งใด พ่อก็บอกพี่น้องไป จั่งซั้นนั่นล่ะ จั่งใดเฮาเล่น เฮาก็ต้องล่างบนไว้อยู่แล้วล่ะ ครับ ออกอยู่ในนี่แท้ๆ ครับ เพราะว่ามามื้อคืน กลับมาจาก พาบักอ้วนมันฮ้องแอ่วไปเบิ่งหมอลำนำเขา พ่อมาก่อนเขาให้เขามาส่ง เนี่ยฝันว่าเขาเอางัวมาให้อีก งัวมันมีลูก ครับ งัวมีลูก เออ ลูกจั่งใด มันกอดคือลิงกอดอยู่ใต้หน้าเอิกแม่มัน เนี่ยพ่อก็มาเงิด มันเป็นหยังมันจั่งบ่หลุดนี่นะ มันเอาอีหยังเกาะไว้ ครับ งัวน้อยน่ะ ติดอยู่ใต้ท้องแม่มันนี่ ครับ พ่อก็เลยว่า งัวมันนั่นสิเป็นสี่บ่ งัวสี่ขาเนาะ เออ แต่ว่าพี่น้องก็ระวังแน่ล่ะ บัดห่ามันลองแต้มขึ้นแต้มเนาะ นี่ ครับ แค่นี้ก็ได้ แต่มันมาไอ้สี่ นี่ 14 จั่งซี้ก็ได้อยู่ เออ มันก็เป็นเลขบ่หลายโตดอก ครับ ลงทุน 400 500 ก็ได้อยู่ ครับ ต้องไปลงทุนหลาย ทีนี้หาบางคนเอฟซีก็เคยมีคนโทรมาถามอยู่ ครับ เอ้ บางหนึ่งพอเลยคือหลายแท้ ทีนี้พี่น้องบ่เข้าใจ ต่างประเทศก็คือต่างประเทศ ตัวนี้บ่แม่นต่างประเทศเด้อ รัฐบาลไทย เออ รัฐบาลไทยเฮา นี่สองตัวนี่ล่ะ เมื่อแรกที่สาม หรือถ้าชอบก็แล้วแต่เอฟซี ก็แล้วแต่ตัดสินใจเอา เออ ถ้ามักก็เล่นเอาในนี่ล่ะ ครับ ต่างประเทศ ถ้าชอบก็จัดเอาเอง เออ คันชอบก็จัดไปต่างประเทศนะครับ เอฟซี เผื่อ บ่ว่าแต่สิเป็นเลขไงรัฐบาลเฮานั่นล่ะ ถ้าพี่น้องมักก็ซื้อ บ่มักก็บ่เป็นหยัง เก็บเงินใส่ถุงไว้ก็ได้ ครับ เออ ปกติผมเองผมก็บ่อยากให้พี่น้องมาเล่นกับการพนันอีหยังคือกัน ครับ มันก็นั่นนี่ มันก็อยู่ในผู้มัก เป็นแนวทางเฉย เป็นแนวทาง เฉยๆ ก็บ่ได้ว่าวิเศษวิโสเด้ เออ ก็บ่ได้ว่าสิเอิ้นพี่เอิ้นน้องชักชวนมาเล่นการพนันเด้ คือพ่อกะให้เป็นแนวทาง ในการเสี่ยงโชค ในนิมิตคำฝันมันได้จั่งซั้น พ่อก็ให้ไปจั่งซั้น แต่ว่ามาเที่ยวนี้ล่ะ เพิ่นสิภูมิใจหรือจั่งใดนี่ล่ะ พ่อก็จั่งว่า เพิ่นพากันเข้าไปเฮกันหลายนั่นนะ เออ มันฮู้ได้ยินกับหูอย่างชัดเจน ครับ เพิ่นก็เว้ากันถามกัน หมอนั่นเด้ กลุ่มทางนั่นนี่ หมู่สูได้ตัวใด ทั้งหมอยืนอยู่ก่อนหมู่นั่น เสื้อบ่ใส่นั่น ครับ กูว่าเลขงวดเนี่ย ให้หมู่มึงซื้อเอา 615 นี่ ครับ ไอ้กลุ่ม